หลังจากมากินข้าว ก็ยิบไปทำงานแล้วจ้าพี่น้องจ้า เป็นจั่งใด ไปได้อยู่บ่ เนี่ย เอาถังน้ำไปไว้ในบ้านก่อน เอาถังน้ำไปไว้ในบ้านไป มื้อวานนี่บอกเพิ่นเอาน้ำลงให้เนี่ย บ่ได้เอาถังไปเพิ่น กลัวย่านพาไปขวมข้างทางอยู่ดอกเด้อพี่น้องเด้อ ไปเนาะ ไปแล้ว สิไปลงข้างทางบ่วุ ไปแล้ว ไปเอาถังน้ำไปไว้ให้รถส่งน้ำแหม เพิ่นบ่มาส่งให้พี่ ปกติเพิ่นมาส่งให้อยู่ นี่เพิ่นบ่มาส่งให้ สิปิดประตูให้เมียเด้นี่ สิปิดประตูให้เมีย ปิดประตูให้เมียซั่น บอกเมียว่า เดี๋ยวข้อยสิล็อกประตูให้ดอกซั่น ข้อยว่าข้อยหิวนอนนะ เพราะว่าข้อยหิวนอน บัดนี้เจ้าก็นอนโลดเฒ่า เดี๋ยวข้อยสิล็อกประตูหน้าบ้านให้ซั่น เบิ่งประตูหน้าบ้านติล่ะพี่น้อง สิล็อกประตูหน้าบ้านให้ข้อยซั่น เบิ่ง หั่น แล้วก็บอกข้อยนอน ไผสิกล้านอนหลับล่ะ เขาว่าปานเขาสิ ทางอื่นเขาสิเข้ามาบ่ได้เนาะ ทองอิน เขาว่า เบิ่ง เจ้านอนโลดเฒ่า ข้อยสิล็อกประตูหน้าบ้านให้ซั่น นี่ล็อกประตูหน้าบ้านเพิ่น คือปิดเคียงหัว ซ่อม อยู่บ้านผู้เดียวกะธรรมดาแหละ แล้วก็สิเฮ็ดเวียกไว้ท่า แล้วก็สิได้ไปรับเนเน่แล้ว ประตูก็พัง ธรรมดาแหละ มันถืกฝนเนาะพี่น้อง ถืกฝนถืกแดด มันเป็นไม้ยูคา มันก็บ่ทน เดี๋ยวถ้ามีเงินสิซื้อเหล็กละมาออก เฮ็ดประตู เฮ็ดคือบ้านย่าเนี่ย สิ เออ ไป คิดฮอดข้อยแหน่เด้อ คิดฮอดเมียแหน่เด้อ ไปเฮ็ดงานก็ได้ จะไปถิ่มแข้ว บ่ทันได้ฮอดไสอยู่พี่น้องเอ้ย บ่ทันได้ฮอดไสอยู่ ถังเหีย ถังเหียแล้ว หัวข่อย พาย่างไปเบิ่งแล้ว ไปบ่ทันได้ฮอดไสอยู่ ถังเหีย ไป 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 ไปพี่น้อง เดี๋ยวพามาเบิ่งตาหน่อยซื่อๆดอกว่า การกลับมากินข้าวกะทุลักทุเลแล้ว หอบถังน้ำไปอีก มา ไปก่อนจ้าพี่น้องจ้า ตาหน่อยไปแล้ว